މާތް ﷲ ރާ ޙަރާމް ކުރެއްވި ދުވަހު، އެ ރަލަށް އެޑިކްޓްވެފަ ތިބި، އެއަށް ދެވިހިފާފަ ތިބި ޞަޙާބީން، އެބޭކަލުންގެ ތުން ޖަހާފަ ހުރި ތަށީގެ ބާކީ ބައި ނުހިއްޕަވާ އެ އެއްލާލެއްވި. އެބޭކަލުންގެ ގޭގޭގަ ހައްދާފަ ހުރި ރަލުގެ ރުނބާތައް މަގުމައްޗަށް ނެރި އުކާލި. ފަހު ސިނގިރޭޓު ބޯލާކަށް ލަހެއް ނުކުރައްވާ އެބޭކަލުންނެއް. އެ ފުޅި ހުސްކޮށްލާފަ ދެން ތައުބާވާކަށް ލަހެއް ނުކުރައްވާ. ސަބަބަކީ ތެދުވެރި އީމާންކަން އައިމަ އިންސާނާ ވަރަށް އަވަސްވާނެ ﷲ ގެ ލޯތްބަށް. ތިބާގެ ގައިގަ އެބަހުރި ކުޅަދާނަކަން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލައްވާފަ. ތިބާ އެނބުރި އާދެ، އެއްވެސް ހާލެއްގަ ތިބާޔަކީ ސިނގިރޭޓެއްގެ ފަހަތުން، ބިޑިބުރީގެ ފަހަތުން އުޅެންޖެހޭ ވަރު މީހެއް ނޫން. ތިބާޔަކީ ދުން އަރުވައިގެން ދުމުގެ ތެރޭގަ އުޅެންޖެހޭ މީހެއް ނޫން. ތިބާގެ ނަފްސު ހަލާކުގެ ތެރެއިން އެއްލާލަން ޖެހޭ ވަރަށް ވުރެ މާ ގަދަރުވެރި، މާ ޝަރަފްވެރި، މާތް ﷲ މާ މާތްކުރައްވާ އެކަލާނގެ ލޯބިވޮޑިގަންނަވާ އަޅެކޭ. އަޅުގަނޑު މި ވާހަކަ ދައްކަނީ ޝަހާދަތުގެ ދެ ކަލިމަ ދުލުން ކިޔާ، އޭގެ މާނައަށް އީމާންވެގެން ތިބޭ މުއުމިނު އަޅުންނާ، އަޚުންނާ، އުޚްތުންނާ، ލޮބުވެތި އަޚުންނާ، އުޚްތުން. އަޅުގަނޑުމެން އެންމެންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ވާހަކަ އަންގަވަނީ. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާ ބަސްފުޅެއްގެ މާނާގައިވޭ، ﷲ ތަބާރަކަ ވަ ތަޢާލާއަށްޓަކާ ތިބާގެ އެދުމެއް، ތިބާގެ ވެދުމެއް، ތިބާގެ ބޭނުމެއް ދުނިޔޭގަ ދޫކޮށްލައިފިނަމަ، މާތް ﷲ އޭގެ ބަދަލުގައި އެއަށްވުރެ މާބޮޑު ހެޔޮ އެއްޗެއް ތިބާއަށް ދެއްވާނެ.